মোহতরম হাজিরিন, এই পারস্য সাম্রাজ্য, রোমান সাম্রাজ্য অইলো পৃথিবীর জমিনো বড় শক্তিশালী একটা সাম্রাজ্য আছিল। আল্লার নবীর সাহাবায়ে কেরাম অকলে ই সাম্রাজ্যরে ধ্বংস করছইন, মুসলমানর কবজার ভিতরে আনছইন। যখন ইসলামর দাওয়াত দেওয়ার লাগি সাহাবায়ে কেরাম অকলরে পাঠাইছইন, খলিফাতুল মুমিনিন ওমর ইবনুল খাত্তাবে হযরতে হুযাইফাতুল ইয়ামান রাদিয়াল্লাহু তাআলা আনহুরে এক কাফেলা দিয়া পারস্য সম্রাট কিসরার দরবারো কইছইন, "যাও, ইসলামর দাওয়াত খান দিয়াও।" ইসলামর দাওয়াত দেওয়ার লাগি তান দল লইয়া গেছইন পারস্যত। ওখান খুব মনো করবা, পারস্যত গেছইন সাহাবায়ে কেরামর দল। কিতার লাগি? কউক্কা, দাওয়াত দেওয়াত। অস্ত্র উস্ত্র আছে নি লগে কুনতা? দাওয়াত দেওয়াত গেলে মেহমান আইলে কুনতা অস্ত্র লইয়া আয় নি? না, সাধারণভাবে গেছইন। কিন্তু মুসলমানর ভিতরে ইমান, অউ যে হুব্বুদ দুনিয়া, দুনিয়ার ভালোবাসা নাই, আখেরাতর ভালোবাসা আছিল। আইয়াও গিয়াও আপনার সম্রাটর গেছে গিয়া ইসলামর দাওয়াত দিলাইছে। হে আছিল খ্রিস্টানর বড়, খ্রিস্টান ধর্মর অনুসারী। হযরতে হুযাইফাতুল ইয়ামান রাদিয়াল্লাহু তাআলা আনহু গিয়া দাওয়াত দিলা যে, "আপনে ইসলাম ধর্ম গ্রহণ করউক্কা, মদিনাত আমরার নবীর নাম কইলা, আর কইলা, আমি খলিফা ওমর, আল্লার নবীর দ্বিতীয় খলিফা, সাহাবী, তান পক্ষ থাকি আইছি, মদিনা তৈয়বা থাকি আইছি।" তাইন যখন ইসলামর দাওয়াত দেইন, এ বেটায় জবাব দেয় জানইন নি কিতা? সম্রাট হিরাকিলিয়াস, নাম জানইন নি আপনারা, বউত বড় এক সম্রাট আছে। হে কয়, "তুমি মুসলমান নায়, তুমি আইছো মুসলমানর দাওয়াত দেওয়াত। ও আব্দুল্লাহ, আমি তুমারে দাওয়াত দিয়ার, খ্রিস্টান অইযাও।" কে দাওয়াত দের? সম্রাটে ডাইরেক্ট। হুযাইফাতুল ইয়ামান রাদিয়াল্লাহু তাআলা আনহু, নবীজির একজন জলিল কদর সাহাবী, খলিফা ওমর ইবনুল খাত্তাবর প্রথম মিশন অইলো পারস্যরে বিজয়, রোম সাম্রাজ্যরে ইসলামর দাওয়াতর দিকে ধাবিত করতা। হুযাইফাতুল ইয়ামানে গিয়া দাওয়াত দেইন, তানরে তারা উল্টা দাওয়াত দেয়, এমনকি অফার দিলো আর কইলো, "ও আব্দুল্লাহ, যদি তুমি মুসলমান থাকি খ্রিস্টান ধর্ম গ্রহণ করিলাও, আমি তুমারে জানাইয়া দিয়ার এই রোম সাম্রাজ্যর অর্ধ রাজত্বর মালিক তুমারে বানাইমু।" সাধারণ বিষয় না অসাধারণ বিষয়? হর রোম সাম্রাজ্যর অর্ধ রাজত্ব দিমু, কারণ হে জানে এইন এক দল লইয়া আইছইন। যুদি তাইন খ্রিস্টান অইলাইন, তে তান দল সারা খ্রিস্টান অইবো। আর ইসলাম মাত্র এক যুগ গিয়া উমর ইবনে খাত্তাবর জমানাত মাত্র আইছে, অউ প্রচার অওয়া শুরু অইছে। যুদি এরা খ্রিস্টান অইযাইন, তে আর ইসলাম আর রোমান সাম্রাজ্যত আইতো নায়, ইসলাম অনো আটকি যিবো। এমন বড় অফার দিছে। তাইন কিতা জবাব দিছে জানইন নি? কইলা, "ইয়া হিরাকিল, ওয়াল্লাহি লাউ উরিদাত আলাইয়াদ দুনিয়া কুল্লুহা আন আতরুকা দীনা মুহাম্মাদিন মা তারাকতুহু।" বড় করি কইন না সুবহানাল্লাহ। আমরাও মুসলমান, সাহাবায়ে কেরাম অকলও মুসলমান। জবাব দিলা আর কইলা, "ও বাদশা, তুমি আমারে কইরায় মুসলমান ধর্ম ত্যাগ করি খ্রিস্টান অইতাম। ওয়াল্লাহি, আল্লাহ তাআলার কসম খাইয়া কইয়ার রে, আমি খ্রিস্টান অইতাম নায়, বরং লাউ উরিদাত আলাইয়াদ দুনিয়া কুল্লুহা, আমি ই ধর্ম থাকি আন আতরুকা দীনা মুহাম্মাদিন মা তারাকতু। বাদশা রে, আমি খ্রিস্টান অওয়া তো দূরের কথা, তুমি আমারে খ্রিস্টান অইবার লাগি লোভ দেখাইরায়, রোম সাম্রাজ্য দিবায়, রোম সাম্রাজ্যর অর্ধ না, গোটা রাজত্ব যুদি আমারে দেওয়া অইযায়, এমনকি গোটা পৃথিবীর রাজত্ব যুদি আমি হুজাইফাতুল ইয়ামানর আতো দেওয়া অইযায়, আমি এমন এক নবীর লগ লইছি, আমার নবী মুহাম্মদর লগ আমি লইছি, আমি ই নবীর ধর্ম ছাড়তাম না।" বড় আস্তে কইলা, জুরে কইতা না, সুবহানাল্লাহ। আমরারে যুদি কওয়া অয় বড়লেখা বাজারর অউ দোকান একটা দিলাইমু, আইও খ্রিস্টান অইযাও, ইলা অউ এলাকাত বারোই দিবো, মুসলমান বারোইবো না নি? অর তো বর্তমানে অর তো, আপনে পঞ্চগড় দেখউক্কা, অর নর্থ বেঙ্গলেদি অর, পঞ্চগড়, দিনাজপুর, আমার ক্লাসমেট অকল আছইন, ওই সারসিনাত পড়ি গেল, আমার ক্লাসমেট অকল ইয়া লাগার, তারা ইয়া কইতো বুলে, আমরার দেশো, আমরার এলাকাত অতা চলে। ইতা বিভিন্ন মানুষ খ্রিস্টান অইযার, এনজিও সংস্থা, বিভিন্ন মিশনারি। হুজাইফাতুল ইয়ামানে কইলা, যুদি আমারে দেশ নায়, গোটা পৃথিবী যুদি দেওয়া অই যায়, আমি মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর দরবারে গ্রহণ করছি, আমি তান হাতরে, আমি তান দল থাকি আমি মহরুম অইতাম না, ছাড়তাম না। জুরে কইতে অইবো সুবহানাল্লাহ। কইলে তো তুমারে মারিলাইমু। মুসলমানরে কিতা দেখায়? মারার ডর দেখায় না নি? অউ যে হামাসরে মারের, অউ তো মারের, কততা করের, অতা করিলিমু, অতা করিলিমু। আমি কই, তুই কুনু ব্যঙ্গ করতে পারতে নায়। আর আল্লায় যুদি কুন কইন, ফায়াকুন, আল্লায় পারবা নি না পারতা নায়? আব্রাহায় আইছিল আল্লার ঘর অখান ভাঙতো। আলাম তারা কাইফা ফাআলা, মাতইন না, রাব্বুকা বিআসহাবিল ফিল। আব্রাহা আইছিল আল্লার ঘর ফিল বাহিনী লইয়া, বড় বড় হাতি বাহিনী লইয়া ভাঙ্গাত। আল্লার ঘর, আল্লার ঘররে আল্লায় রক্ষা করলা। নবীরে কইন, আপনে জানইন না নি, জন্মর আগর ঘটনা, আমি রক্ষা করছি ছোট ছোট পাখি দিয়া। তারমিহিম বিহিজারাতিম মিন। আইজ ইসরায়েলে কর আমার অতা আছে, আমেরিকা কয় অতা আছে, রাশিয়া কয় অতা আছে, অউ দেশ উড়াই লইবো, অতা করি লইবো, অতা করি লইবো। যত সামরিক শক্তি থাকউক আর যত কিছু থাকউক, আমার আল্লাহ তাআলা অইলা ইন্নাল্লাহা আলা কুল্লি শাইইন কাদির। আল্লাহ তাআলায় তারমিহিম বিহিজারাতিম মিন সিজ্জিল। আল্লাহ তাআলায় আসহাবে বিল ফিল বাহিনীরে ধ্বংস করার লাগিয়া কুনু ফিরিস্তা লাগছে না, কুনু মানুষর হাত লাগছে না, কুনু যন্ত্র লাগছে না, কুনু অস্ত্র লাগছে না, বরং ছোট ছোট পাথর দিয়া মুসলমানর কিবলারে, আল্লার ঘররে আল্লায় রক্ষা করলা। আমরা আশা রাখতাম পারি, আল্লায় যেলা রক্ষা করছইন, বাইতুল মুকাদ্দাসে আল্লায় রক্ষা করবা। আল্লাহ তাআলায় হামাসরেও রক্ষা করার ক্ষমতা আছে নি না? তা অইলে কত অইলো, অখানো আপনার হুজাইফাতুল ইয়ামানরে কইলো, "মারিলাইমু।" বুলে, "মারিলাও।" ও এমন মাইর মারমু তুমারে, যে মারির তুমি আর অস্তিত্ব থাকতো নায়। তাইন কইলা, "অসুবিধা নাই, তারপরে আমি মুহাম্মদর ধর্ম থাকি হরতাম নায়।" কইলো, "তে তুমারে শুলে চড়াইমু।" কইলো, "কুনু অসুবিধা নাই।" সম্রাটে কয়, "রে আব্দুল্লাহ, এখনো সময় আছে, খ্রিস্টান ধর্ম গ্রহণ করো, মুসলমান ধর্ম ছাড়ো। তুমারে এমন মাইর মারমু, টেরও পাইতায় নায়, বুঝতায়, তুমারে এমন মাইর মারমু, অস্তিত্ব রাখতাম নায়।" তাইন কইলা, "তুমি আমারে মারবায়, বরং আমার দেহর উপরে আক্রমণ করবায়। ফাইন্নামা তুআজ্জিবু বাদানান জাসাদান মুলিয়ান, আম্মার রুহু ফালা ইয়ামলিকুহা ইল্লাল্লাহ।" হুজাইফাতুল ইয়ামানে অউ কথা খান কইল, আর কইল, "বাদশা রে, তুই আমারে মারবে, আমার দেহর উপরে আক্রমণ করবে, জাজরা করি লইবে। তুই জানোস নি, আমার দেহর ভিতরে একটা প্রাণ আছে, আত্মা আছে। তুআজ্জিবু বাদানান জাসাদান মুলিয়ান, আম্মার রুহু ফালা ইয়ামলিকুহা ইল্লাল্লাহ।" যেই আত্মার উপরে আমার আল্লাহ ছাড়া আর কেউর ক্ষমতা না। কথা কিন্তু বউত গভীর কথা। আমরার দেহর মূল অইলো আত্মা, আমি ব্যাখ্যাত যাইয়ার না, অইলো তে মারমুনে এমন মাইর, অসুবিধা নাই। পরে তানরে মারার লাগি তারা ডেক্সির অর্ডার করলো, সেনাবাহিনীরে কইলো, ইমান দেখউক্কা কারে কয়, তারার ইমান কিলা আছিল, আর আমরার ইমান কই, আমরা অধঃপতন অইয়ার, তারা ইসলামরে এক দেশ থাকি আরক দেশ, এক দেশ থাকি আরক দেশ লইয়া গেছইন, না শক্তি, না কুনু সরঞ্জাম আছিল, না ধন আছিল, না কুত্তা আছিল, কিন্তু ইসলামর বিজয় আছিল নি? আমরার দেশো ইসলাম কিতা অত তাড়াতাড়ি আইছে না, কত বিজয়র মাধ্যমে আইছে, অনেক বিজয়র মাধ্যমে আইছে। শুলে চুড়াইমু, এরপরে কয় ডেক্সি দি মারমু, আগুন দি ফুড়াইয়া মারমু বুলে অসুবিধা নাই। ডেক্সি বানাইছে, পানি দি জাল দেওয়াইছে, এক সাহাবীরে ধরিয়া আনিয়া জিত্তা গরম পানিত ছাড়ি দিছে। শরীর থাকি খসিয়া খসিয়া গুস্ত পড়তে আছে। হুজাইফাতুল ইয়ামান আইছইন, আইয়া কান্দি কান্দি আইছইন, আর ইনো আইয়া আসি আসি আইছইন, আর ইনো আইয়া তাইন কান্দা ধরছইন। হিরাকিলিয়াসে কয়, "তুমি কান্দিলায় কেনে আর আসিলায় কেনে? তে তো তুমি ডরাই গেছো মনো কয়। আইবার সময় কান্দি আসি আইলায়, ডেক্সির গালাত কি তুমি কান্দি লাইলায়? তে আর তুমারে মারা যাইতো না, তুমার খবর লই, কিতা সমস্যা? তুমি তো মনো অয় ডরাই গেছো।" তাইন কইলা, "না রে, তুই মনে কর দে আমি তোর ডরে আমি ডরাইয়া আমি কান্দিয়ার না, আমি কান্দি কান্দি আসি আসি আইছি অউ উদ্দেশ্যে যে আমি আল্লার রাস্তায় শহীদ অইয়ার, কিন্তু ডেকচির গালাত আইয়া আমার কান্দা আইছে অউ উদ্দেশ্যে, বরং আমি শহীদ অই যাইয়ার যে ইতার লাগি নায়, আমি আফসুসর কান্দা আইছে। বাদশা রে, তুই জানোস নি, আমি এমন এক নবীর লগ লইছি, এমন এক ইসলামর লাগি আমি জীবন দিয়ার। আল্লাহ তাআলায় যুদি আমারে তৌফিক দান করতা, ই ডেকচির মধ্যে আমারে যেলা ফালানি অইবো, আমি তো পড়ার লগে লগে আমি শহীদ অই যাইমু। আমার তাবার লইলো মালিকর দরবারো অউ কথাখান কইয়া কান্দিয়ার, আমি যুদি একবার ই ডেকচির ভিতরে ঢুকতাম, আর যুদি ইন্তেকাল শহীদ অইতাম, আবার যুদি আমারে জীবিত করা অইতো, আবার যুদি আমারে মারা অইতো, আবার যুদি জীবিত করা অইতো, আবার যুদি শহীদ অই যাইতাম, বাদশা রে, অউ কারণে কান্দি, কাইল ময়দানে মাশরো আমি বড় সৌভাগ্যবান অইগেলা বলে, আমার আল্লার দরবারো অউ দাবি খান করলা বলে, আল্লাহ, আমি অইলাম অউ হুজাইফাতুল ইয়ামান, যে তুমার দ্বীন ইসলামরে রক্ষা করার লাগিয়া, তুমার নবীর ইসলামরে জিন্দা করার লাগিয়া একবার দুইবার নায়, বরং 100 বার তুমার রাস্তায় শহীদ অইয়া আইছি। কই রে, এগুলো ডাট্টা মুসলমান। ই বেটায় কুন্তাদি মারা যাইতো নায়। এই মুসলমানরে ইতা অপশক্তিগুলা ইসরায়েলে যে বার করছে, ইতা নায়, ইতা আগ থাকি তারা জানে। কইলো তে তুমারে আরো শাস্তি দেওয়া অইবো। তাইন কইলা, না, শাস্তি যা দেও, অসুবিধা নাই, আমি এরপরে আমার দল ছাড়তাম নায়। সুবহানাল্লাহ কইতা নায়। আর আমরা এমন মুসলমান, আমরা 1000 টেকা বিচারো যুদি পাইলে নোট এখান, 1000 টেকি নোট পাইলে রায় হবায় থাকি হবায় ঘুরাইলে। ইতা ইমান আছে নানি? ইতা ইমানদার নায়? মাইগো, 1000 টেকি নোটে তান রায় বাতি যায়, যেমনে খালি নোট এখান ধরাইছে, "চাচা, কাইল নু বা আমার বিচার।" "দূর বেটা, চিন্তা করিস না, দেখবে নে, রায় কিলা তোর বায় ঘুরাইয়া দেই।" অউ তো আমরা ইমানদারর খাইছলত। ইতা বাদ দিলে কস। কইলো যুদি তার রোমান সাম্রাজ্য, রোম সাম্রাজ্যর কইলো সেনাবাহিনী অকলরে সুন্দরী রমণী আনবায়, আর তুমি তানরে একটা ঘরো আবদ্ধ রাখবায়। ই সাম্রাজ্যর সবচেয়ে সুন্দর মহিলা যারে আনবায়, তার কণ্ঠ সুন্দর অইতো। ইহুদি অকলে কিতা করে, ইহুদি মেয়ে অকল খুব সুন্দর সুন্দর। আমি যে তথ্য দেখলাম, এই যে আরবে বড় মাতের না, ইতা বড় বড় লিডার কিন্তু রে আপনার, ও তার দেশো নিয়া আমেরিকার চাইলে আমেরিকার ইসরায়েল বা ইরকম এক জাগা আছে, ইতাত নিয়া আপনার একজনে কইলো আরে আমারে, বুলে ইতাত নিয়া ইতার এমন একটা সিস্টেম করি ব্ল্যাকমেইল করি রাখিছে, মাতিবায় অতা, অতা দিয়া মানে ইজ্জত মারিলেই, ওলা সিস্টেম করছে বুলে। সম্রাট হিরাক্লিয়াসে কইলো, "যুদি তুমি মুসলমান থাকি খারিজ না অও, তুমারে ব্রাশ ফায়ার করা অইবো, তুমারে শাস্তি দেওয়া অইবো।" দেখলো কুন্তায় অইতো নায়। সুন্দরী রমণী, তার কণ্ঠ সুন্দর অলা একজন রমণী আনা অইলো। আল্লার নবীর সাহাবীরে ঘরর মধ্যে আবদ্ধ করা অইলো। ই রমণীরে কইলো, "গো সুন্দরী, তুমার দায়িত্ব অইলো এই মানুষটারে তুমার যেভাবে হোক জিনার লগে, তুমার লগে যেন জিনা করিলাইতো পারে, মেলামিশা করিলাইতো পারে, এই ব্যবস্থাটা করিয়া দিবায়। কারণ তুমারে বাছিয়া আনা অইছে, তুমার লাখান সুন্দরী ই জগতর মাঝে, ই সাম্রাজ্যর মাঝে আর নাই।" নবীর সাহাবীরে এক ঘরো রাখা অইছে, ইমান নষ্ট করার লাগিয়া মহিলা আনিয়া আড়ালি অইছে। ই মহিলাটার কণ্ঠ বড় সুন্দর, ই মহিলাটায় হেলাই দুলাইয়া গান গায়, সুন্দর দেহটারে প্রদর্শনী করে। হুজাইফাতুল ইয়ামান এক ঘরর মধ্যে আবদ্ধ, তান স্থান ইমানরে ধ্বংস করতো। 3 দিন অই যায়, 3 দিন পরে তান দুয়ারখান খুলা অয়। সম্রাটে অউ মহিলার বায় লক্ষ্য করে, আর কয়েক ঘটনা তো ঘটাই দিছে। কারণ মুসলমান যুদি জিনার কাম করিলায়, ই মুসলমানর ইমান কিন্তু ই সময় বারইয়া যায় গিয়া। যে মুসলমান জিনার কামো যায়, ই মুসলমানর ইমানটা কিন্তু দুর্বল অই যায়। নমাজ পড়লে মজা নাই, রোজা রাখলে মজা নাই। যে মুসলমান জিনার কাম করিলায়, ই মুসলমানর নেফাকি অন্তরর মধ্যে ঢুকি যায়, তার ইমান দুর্বল অই যায়। খুলছে দরজা, মহিলার বায় লক্ষ্য করে, "কিতা গো, কাম ঘটাইছো নি?" ই মহিলা সুন্দরী রুমানর সাম্রাজ্যর কয়, "কিতা ঘটাইতাম কাম, তুমি আমারে মানষর কাছে পাঠাইলা না, পাত্থরর সামনে পাঠাইলা।" সুবহানাল্লাহ কউক্কা। আসবা বাদে জুরে কউক্কা সুবহানাল্লাহ। বেটিয়ে কিতা কয়? কয়, "মানষর গেছে পাঠাইরা নি না কানো?" সম্রাটে কয়, "কিতা কস? পাত্থর মানস কিতা? আস্তা এক মানুষর সামনে পাঠাইলাম।" কয়, "না, না, ইন মানুষ নায়। সিরতে ইবনে আসাদ আল ইসাবার মধ্যে আনইন, ই মহিলাটা এমন একটা কথা কয়, কয়, "أرسلتني إلى بشر أو إلى حجر، كلما خطوته أمامه سمعت إلا قول لا إله إلا الله।" কয় রে বাদশা, أرسلتني، কার সামনে পাঠাইলায়? إلى بشر أو إلى حجر، কুনু মানষর গেছে পাঠাইলায় না পাথরর সামনে পাঠাইলায়? বাদশা কয়, আস্তা মানুষর সামনে পাঠাইলাম। কয়, বাদশা রে, না, না, জগতো বহু মানুষ দেখলাম রে, ই মানষর লাগাল আজব মানুষ আমি আর দেখলাম না। কয়, ঘটনা কিতা খুলিয়া কও, তুমি কাম লাগাইছো না? বুলে, না, না রে বাদশা, আমার লাগাল সুন্দরী, আমার লাগাল রূপসী ই সাম্রাজ্যর মাঝে আর নাই। কত মানুষ আমার দেহ পাইবার লাগি দেওয়ানা, কত টেকা পয়সা দিয়া আমারে নিতো চায়। তুমি জানো নি, এমন এক মানষর সামনে পাঠাইলায়, আইজ 3 দিন থাকিয়া আমি সবগুলা দিয়া, আমি হেলাইয়া দুলাইয়া আমার শরীলটারে প্রদর্শনী করলাম, মন মাতানো কণ্ঠ দিয়া গান গাইলাম। বাদশা রে, এমন একজন আজব মানুষ, ই মানুষটা একবার তো আমার বায় চাইলো না, বরং ই আজব মানুষ অউ কারণে কইলাম, পাথর অউ কারণে কইলাম, ই মানুষটা নিচবায় খালি তলে দিয়া তাকায়, আর ই মানুষটার জবান দিয়া আমি এমন একটা মধুর বাক্য শুনলাম রে, আমার জীবনে ইলা মধুর বাক্য আর শুনলাম না। ই মানুষটায় খালি জপন করে, إلا قول، سمعت إلا قول لا إله إلا الله। ই বেশ্যাগিরি রূপসী মহিলাটায় জবাব দেয়, আমি চাইয়া দেখলাম, ই মানুষটায় আমার বায় চাওয়া তো দূরের কথা, বরং তার জবান দিয়া কয়, لا إله إلا الله। এখন এত কঠিন ইয়র মাঝে কইনচাইন লাই আল্লার নামর জিকির। আমরা এমন মুসলমান, সুন্দরী লাগতো নায়, কালা বিলাই যদি ইলা ঢুকাইয়া দেখে, বড় আরাম পাইছি। মাত্তা নাই। ঠিকানি যাইবো নি? ইমান ঠিকানি যাইবো নি? যদি ওলা সুযোগ দেখে, ইয়া আল্লাহ, ইলা সুযোগ আর পাইতা কেনে? আমরার ইমান অইলো ওলা, বাস্তবিক কইয়ার, আমরা তো লাগি যাইমু ইমান নষ্ট করাত। তো নবীর সাহাবী 3 দিন অইগেছে, ইমান নষ্ট করছইন নি? ই বিশাল রেওয়ায়ত, আমি আর ইবায় যাইতাম চাইয়ার না, কালেকশনর কথা কইরা আমি কারণ খেয়ালও করিয়ার না।